비타민과 엽산이 가득한 보물과일 키위. 당도 꽉꽉 채워 먹으려면 이렇게 하세요. 키위는 알이 크고 단단한 것이 맛있어요. 꼭 이런 것으로 골라주세요. 진한 갈색으로 흠집이 없고 예쁜 계란형인 키위로 골라주세요. 그리고 가장 중요한 것, 키위는 대표적인 후숙과일이에요. 상온에서 후숙해서 먹어야 최고의 당도를 즐기실 수 있으니 키위는 절대 냉장고에 넣지 마세요. 키위는 신과일이 아니에요. 잘 골라서 제대로 후숙시키면 당도가 폭발하는 과일이랍니다.